দর্শক, আঁরার সমাজত এক্কান রীতিনীতি আছে যে দুলাভাইয়রে আংটি দন ফরে। কিয়ত্তো বাধ্যবাধকতা অইয়েরে দন ফরে, আর কিয়ত্তো খুশিয়ে দন ফরে। আঁরা সরাসরি তারার মতামত জানতাম চাই। অনারা উনন তারার সরাসরি মতামত। বিয়ে গইজ্জন না? না, ন গরি, খুঁজির দে ফাত্রি। ফাত্রি খুঁজতে লাইগ্গন, আংটি রেডি আছে না? আংটি রেডি। আর অনত্তো আংটি দিয়নর হনো অভিজ্ঞতা আছে না? আংটি দঅনর আঁই ন দি, কিন্তু বইন-টইন বিয়ে দি, আংটি বউত দি। বইন জামাই, চাচতো বইনর জামাই, মামাতো বইনর জামাই, জেঠাতো বইনর জামাই। এহন আংটি লইয়েরে আঁরা শেষ গরি ফেলাই, শেষ গরি ফেলাই। ন দিলে? ইবা ন দিলে আঁরাল্লা গলার ফাঁস অই গিয়ে, ইবা আঁরারে চাপ দিবো। বইনর বিয়ে দিলে ফরে ইবার হোঁড়া দিবো। ইবার ব্যাপারে আঁর মতামত অইলদে আইন গরি এগিন বন্ধ গরি দঅন উচিত। আংটি প্রথা? আংটি প্রথা নয়, একে যৌতুক প্রথা লইয়েরে বেগ্গিন বন্ধ গরি দঅন উচিত। না, আংটি তো অনেক সময় খুশিয়ে দেয়। খুশিয়ে, খুশি বলতে হনো হতা নাই, অনে খুশি দিবা না আরো দিবা, আইনি যিবো গই। আসলে বিয়েত আংটি ইবা তেনে দে দে, ইবার তো হনো মূল্য নাই। আংটি ইবা দিলেও বিয়ে, ন দিলেও বিয়ে। আর বিয়ে অইবো তো উগ্গা ফোয়া উগ্গা মাইয়া, দুই পরিবার লই সম্পর্ক। এটা আংটির কি ভূমিকা? এই বিয়ে একমাত্র এই যে আংটি, গয়না, তারপরে কি খাট, পালং, ইন অইলে বিলি বিয়ে মাই যার গই। ঘরে ঘরে বলে অশান্তি। বিয়ের পরও যৌতুক অইলে বিলি রে মাইফোয়া ছাড়ি যার। উগ্গা আংটি, উদো বউরে নয়, ননদর জামাইরে আংটি কেন দিয়ান লো বউ ছাড়ি যার। একেবারে আংটি নয়, সমস্ত ব্যাগ তুলি দক। হনো দরকার নাই। আঁর মতে ন দঅনে ভালো। বুইজ্জন না, ইবা দিয়েনে আঁরার একজনে ফইসা লাক্কলে দি, গরিবর লাই হতি গরি ফেলার, সমাজত গরিবর মাইয়ার বিয়ে ন অর। তাই যার গই। কিল্লা আংটি 500 টুয়া, 10 টুয়া। তো ফইসাআলা 20 দের, গরিবে কি দিত ফারের নাকি? দিত ন ফারের। আংটি ফাইয়ি, আংটি দিয়ি, কিন্তু আংটি জিনিস্সান দঅন ন দঅন ইয়ান এহন আঁরার সমাজর মধ্যে, চিটাং শহরর মধ্যে বিশেষ গরি ইয়ান বাধ্যবাধক অই থাকে। অনে দিলে খুব ভালা, অনে বড় বস অই গিয়ে, আর দি ন ফাইল্লে মন হারাপ গরের। হালতো বইনর জামাই, ফুতো বইনর জামাই, মামাতো বইনর জামাই, বেগ্গুনরে দিয়া ফরের। আঁই মানুষ একজন, ঠিক আছে না? বইন অইলো ফাঁচ্চা, আর ফাঁচ্চারে 500 আঁটি দেওয়া লাগে। তা আঁই বিয়া গইল্লে আঁরে দিবো উগ্গা, আঁরে তো ফাঁচ্চা ন দিবো। তইলে ইবা ন দেওয়া ভালা। কেন? ইবা ফইসাওয়ালা আছে, ইবা দেন ফরে দে, ইবার সামর্থ্য আছে, ইবা 10গা দিলেও সমস্যা ন অয়। আঁই গরিব মানুষর ফোয়া, আঁই উগ্গা দিতে আঁত্তুন কষ্ট লাগি যায়। আল্লাহ দিলে দি, বউত জনরে দি। আঁই দি, চারগো-ফাঁচ্চো দি। আঁরা চিটাইঙ্গা অক্কল একটা ফুড়ে বেশি। মনে গরন ন তাইলে ইয়ানরে হজ্জ গরি অইলেও দেখাইতাম চাই। কিন্তু আঁই যে দির, আর ন দিত ফারে না, চিন্তা ন গরির। আংটি ইবা তো আঁরার ফথা অই গিয়ে, ইবার ব্যাপারে হঅ। এহন ফথা বলতে আসলে বিয়া কিন্তু ফথা গরি ফেলার দে। আর বইনর জামাই ন দরকার, গলার মালা ন দরকার, ইয়ে ন দরকার, এগিনত্তুন আসলে যদি একমাত্র উর্ধ্বমত যুব সমাজর এগিয়ে আইন ফরিবো এবং মুরব্বি অলত্তো এগিন আঁরারে সহায়তা গরন ফরিবো এবং যে বিয়ে গরইন্যি, ইতেও বাদ দক, যে দইন্যি, ইতেও ন দক। বেবালান অইবো না, তারা হইতে এহন ন দিলে ভালা অইবো। একজনর লাই 10 জন হারাপ অর। ফইসাআলা দিত ফারের, গরিবে দিত ফারের না, গরিব অলে তো দিত ন ফারের। কারণ ইয়ানর লাই বউত গরিব মানুষ ভোগ গরে, যে ইয়ান মানে সমাজত্তুন তুলি ধরনান দরহার। ন আছে না, বউত গরিব মানুষর ঘরর বিয়ে ভাঙি গিয়ে গই, বিয়েত্তুন উডি গিয়ে গই বড় বড় মানুষে।